키가 크고 싶어요. 제니의 친구들은 모두 키가 크고 튼튼해요. 하지만 제니는 키가 작고 말랐어요. 키가 작은 제니는 책장에서 책을 꺼내기도 힘들어요. 제니는 키가 더 많이 자라면 좋겠다고 생각했어요. 나도 더 크고 더 건강해질 거야. 제니는 키를 키우기 위해 음식을 골고루 먹어요. 항상 남기던 밥도 남기지 않고 꼭꼭 씹어서 삼켜요. 영양분이 가득한 채소도 많이 먹어요. 아삭아삭한 식감이 너무 좋아요. 제니는 운동도 열심히 하기 시작했어요. 매일 거르지 않고 운동을 했더니 몸이 튼튼해지는 게 느껴져요. 그리고 일찍 자고 일찍 일어나는 습관을 길러요. 이 습관이 가장 중요해요. 제니는 무슨 일이 있어도 밤 10시 전에 잠자리에 들어요. 또 그만큼 일찍 일어나서 규칙적으로 하루를 보내요. 몇 달 후 제니는 다시 키를 잤어요. 두근두근, 과연 키가 자랐을까요? 와, 전보다 키가 많이 자랐네요. 건강한 생활습관이 제니를 더 크고 튼튼하게 만들어줬어요. 이제 제니는 작지도 허약하지도 않아요. 제니의 친구들은 모두 키가 크고 튼튼해요. 하지만 제니는 키가 작고 말랐어요. 키가 작은 제니는 책장에서 책을 꺼내기도 힘들어요. 제니는 키가 더 많이 자라면 좋겠다고 생각했어요. 나도 더 크고 더 건강해질 거야. 제니는 키를 키우기 위해 음식을 골고루 먹어요. 항상 남기던 밥도 남기지 않고 꼭꼭 씹어서 삼켜요. 영양분이 가득한 채소도 많이 먹어요. 아삭아삭한 식감이 너무 좋아요. 제니는 운동도 열심히 하기 시작했어요. 매일 거르지 않고 운동을 했더니 몸이 튼튼해지는 게 느껴져요. 그리고 일찍 자고 일찍 일어나는 습관을 길러요. 이 습관이 가장 중요해요. 제니는 무슨 일이 있어도 밤 10시 전에 잠자리에 들어요. 또 그만큼 일찍 일어나서 규칙적으로 하루를 보내요. 몇 달 후 제니는 다시 키를 쟀어요. 두근두근, 과연 키가 자랐을까요? 우와, 전보다 키가 많이 자랐네요. 건강한 생활습관이 제니를 더 크고 튼튼하게 만들어줬어요. 이제 제니는 작지도 허약하지도 않아요. 감사합니다. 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 고맙습니다. 고맙습니다.